닭강정 파는 집이 반도체 공장 소리 들은 이유? 속초 명물 만석 닭강정. 예전에 위생 불량 논란으로 한번 크게 터졌었음. 근데 그 이후 매장 전체를 리모델링하고 위생 시스템 갈아엎음. 조리부터 포장까지 오픈 키친 플러스 무균 실급 청결 관리. 직원들 복장부터 조립, 포장, 출고까지 진짜 반도체 라인 뺨침. 박스는 자동 라인 타고 이동. 금속 검출기까지 설치 완료. 이걸 본 소비자들 반응? 야, 이거 닭강정 아니라 반도체 만드는 거 아니야? 그때부터 붙은 별명 만석 반도체. 부정적 이슈였던 위생 문제를 인정하고 개선하여 브랜드 인지도 상승과 신뢰 회복에 도움이 되었다는 평가를 받음.